Namaste, welcome to S9tv News. Bulletin lo munduga headlines chuddam. Nizamabad jillalo ugrala linkulu marosari kalakalam reputunnayi. Sri Satya Sai jilla Penukonda samipamlo jatiya rahadari pai unna RDO checkpost pai mangalvaram ardharatri SIB adhikarulu daadulu. Ramalingampallilo MP Kovat Reddy paryatana. Shakandra Premier League lo aade Vizag Warriors jettu loko theme song to samasta karyalayamlo vedala. Steel plant balahina parche vidhanga poorthi sthayi utpattulanu cheyakunda BJP chestunna kulayuktulanu kutralanu vetirekinchadi. Vishakhalo desha upa pradhani sangha samskarta rajakeeya veta Babu Jagjivan Rao vardhanti vedukalu. Nizam Pachula Ugra Linkulu Marosari Kalakalam Reptunai. Irivala Nishadita Simi Anubhanda Samstha PFI Trainer Khatanu Arashchega Asaktikara Vishayalu Bayatapaddayi. PFI Training Peruto Mata Gharshanalaku Kutra Jarugutunnattu Policelu Nirdharincharu. Nizamabad Nagara Shivaralloni Auto Nagar Kendranga Shikshana Karyakramalu Nirvahistunnattu Policelu Vellarincharu. Shikshanalo Jagatyala Hyderabad Karnulu Nelluru Kadapa Yuvakulu Unnattu Telustundi. Khadar Intipai Daadulu Chesina Policelu Maranahitalu Nishadita Sahityam Notebooks, Swatram Cheskunaru. Mata Karshanalu Jerginapudu, Bautika Dadulu, Yala Chal and a Danipai training is sooner to tell Sundi. Ikutavenka in Kayavarina Unar and a Danipai police lo Vichana Konasakustundi. Sri Satya Sai Jilla Penukonda Samipamlo Jatiya Rahadari Pai Unna RDO Checkpost Pai Mangalvaram Ardharatri SIB Adhikarulu Daadulu Chesaru. Ratri 2 Gantala Samayamlo SIB Adhikarulu Tanikhilo Sumaru 85260 Nagadunu Akramanga Unnattu Gurtinchi Swadhinam Chesukunnaru. Vidhilo Unna MVI Srikanth Iddaru Private Vyaktulapai Kesu Namodu Chesi Vicharana Chestunnattu Adhikarulu Telipaaru. Ramalingampallilo MP Komatreddy Paryatana Yatadri Bommala Ramaramattilam Ramalingampallilo Jagjivan Rao Gandhi Vigrahalanu Bhuvanagiri MP Komatreddy Venkatreddy Budhuvaram Avishkarincharu. Ee Sandarbhanga Ayana Matladutu Mukhyamantri KCR Mukhyamantri KTR Lapai Mandipaddaru. Modi KCR Iddaru Donkale Iddaru Dochi Pettedi Aa Dhanilake Daniki Nene Saksham. Shingareni Gold Mate Lo 40,000 Kotla Avinitini Twaralone Bayata Pedtam. Supreme Court Varakaina Velli Aa Contract Nu Nilipivesi 40,000 Kotla Prajadhanani Kapadtaru. Parliament lo Galam VP Avinitini Adukuntanani Annaru.
ఒక దగ్గర చేస్తాం తప్పకుండా రెండు మూడు రోజులు ధర్నా కార్యం చేస్తాం నువ్వు ఇయ్యనప్పుడు తప్పైందని చెప్పాలి ఇరవై నాలుగు గంటలు కరెంట్ ఇస్తా అని ప్రతిసారి ధాన్యం మీరు వేసుకోండి అని చెప్పి కొనకపోతే అడ్డుకు అవసరం అనుకున్నారు అందుకని అది ఒక విషయం ముఖ్యమైన విషయం నలభై వేల కోట్ల స్కామ్ని ఇవాళ కొమ్మటంటే అనే వ్యక్తి ఇవాళ కొట్లాడు ఆపుకున్నంటే మీరు అర్థం చేసుకోండి అందుకే నేను అహ్మదాబాద్ని అజానబాద్ అని పెట్టాడు ఆయన నువ్వు హైదరాబాద్ని అజానబాద్ అని పెట్టుకో రేపు రుజువు చేస్తా రేపు హైకోర్టులో ఆ కాంట్రాక్ట్ని ఇచ్చిన కాంట్రాక్ట్ కూడా రద్దు చేపిస్తున్నా అప్పుడు దేశవ్యాప్తంగా కేసీఆర్ ప్రభుత్వం ఎంత అవినీతి ప్రభుత్వం దాన్ని రుజువు చేయబోతున్నాను దానికి ఏడు నెలలకైనా కష్టపడుతున్నాను అయినా కానీ ఆపెట్టుకుని తప్ప క్యాన్సిల్ చేస్తున్నాడు నేను కోర్టుకు పోయినా కానీ ఇవాళ ఇరవై వేల కోట్లు పక్క పక్కమ్మైన పక్క కాంట్రాక్టర్ ఇరవై వేల కోట్లు చేస్తాను అడిగున్నాడు నేను అరవై వేల కోట్లకి నేను ఇచ్చిండు అలా ప్రతిమ శ్రీనివాసరావు జాయింట్ వెంచర్ పెట్టిండు పెద్ద పెద్ద స్కామ్ మీరు రేపో మార్పు పేపర్లు చూస్తారు రేపు పార్లమెంట్లో పద్దెనిమిది ఇవాళ తినడానికి తిండి లేదు ఇల్లు కట్టవు సింగరేణి రాష్ట్రాలకు ఇచ్చి నలభై వేల కోట్లు దోషి పెడుతున్నాను నీ చుట్టాల కంటే వేరేమో అదానిది తినేదేమో ప్రతిమ శ్రీనివాసరావు అందుకే నా అదానిబాద్ అహ్మదాబాద్ని అదానిబాద్ పెట్టాలన్నందుకు నా జాబ్ వచ్చి ఇవాళ మీకు చెప్తున్నా అసలు హైదరాబాద్లో ప్రెస్ మీట్లో ఇవాళ చెప్పేది ఉండే ఇక్కడికి వచ్చినా కాబట్టి చెప్తున్నా మీరు సీరియస్గా తీసుకోండి రేపు మాకు హైకోర్టులోనే ఆ టెండర్ కొట్టేది విశాఖాంధ్ర ప్రీమియర్ లీగ్ లో ఆడే వైజాగ్ వారియర్స్ జట్టులోగో థీమ్ సాంగ్ ను సంస్థ కార్యాలయంలో విడుదల చేసినట్లు పల్స్ సీఈఓ డాక్టర్ గేదెల శ్రీనుబాబు తెలిపారు ఈ సందర్భంగా మాట్లాడుతూ ఆంధ్ర ప్రీమియర్ లీగ్ లో అన్ని జట్లు కంటే ఎక్కువ డిమాండ్ ఉన్న వైజాగ్ వారియర్స్ జట్లలో గ్రామీణ క్రికెటర్లకు ఎక్కువ అవకాశం కల్పిస్తామని వారు తమ నైపుణ్యాన్ని ప్రదర్శించి రాణించడం ద్వారా ఐపీఎల్తో పాటు జాతీయ అంతర్జాతీయ జట్లో చోటు దక్కించుకునేందుకు ఇది వేదికగా కానుందన్నారు వైజాగ్ వారియర్స్ జట్టుతో బీసీఐకి సంబంధించిన కోచ్ సహాయ సిబ్బంది నియమించామని జాతీయ రంజి ఐపీఎల్ ఆడిన అనుబంధం ఉన్న క్రికెటర్లు పర్యవేక్షణలో యువ క్రికెటర్లు మరింత రాణించే అవకాశం ఉంటుందన్నారు పల్సెస్ లో కూడా మీ ప్లేయర్స్ కూడా మన దీంట్లో ఉండాలి ఒమిక్స్ మనకి మన ప్లేయర్స్ అంటే దే ఆర్ ఆల్సో పార్ట్ ఆఫ్ అవర్ గ్రూప్ సిఓ రవీంద్ర రామ్ గారు హీ హాస్ అండ్ దే ఆర్ ద పార్ట్నర్ ఫర్ అస్ ది కంపెనీ కాల్డ్ హ్యాండ్స్ మన కోచ్ వస్తే మన ఇన్షన్ గారు పల్సెస్ గ్రూప్ చేజిక్కించుకోవడం చాలా ఆనందంగా ఉంది ఎందుకంటే నేను విశాఖపట్నంలోనే చదువుకున్నాను ఇక్కడి నుంచే ఒక ఎంటర్ప్రినర్గా ఎదిగాను సో ఇప్పుడు వేల మందికి ఉద్యోగులు ఇచ్చే అవకాశం వచ్చింది అలాగే ఈ విశాఖపట్నం క్రికెట్ ఏదైతే జరుగుతుందో మన ఆంధ్ర ప్రీమియర్ లీగ్ ఆంధ్రప్రదేశ్ గవర్నమెంట్ ద్వారా చేస్తున్నారు ఇట్ ఈజ్ అండర్ ది గైడెన్స్ ఆఫ్ బీసీసీఐ సో దాని ద్వారా ఆక్షన్ వేస్తే మొత్తం సిక్స్ టీమ్స్ ఆక్షన్లో పాల్గొన్నాయి అందులో మన విశాఖపట్నం కొంచెం ఎక్కువగా మేము తీసుకున్నాం ఎందుకంటే రాష్ట్రంలో మిగిలిన ప్రాంతాల కన్నా విశాఖపట్నానికి ఒక ఇంపార్టెన్స్ ఉంది సో ఇంపార్టెన్స్ని బేస్ చేసుకొని మనం కొంచెం ఎక్కువ ప్రీమియం ఇచ్చి తీసుకోవడం జరిగింది ఎందుకంటే ఈ దీని ద్వారా మనం ఫ్యూచర్లో
గ్రామాల్లో కానీ అలాగే గ్రామ లెవెల్లో మండల లెవెల్లో నియోజకవర్గ లెవెల్లో అలాగే జిల్లా స్థాయిలో క్రీడాకారులు ఎవరైతే ఉంటారో వాళ్ళని వైజాగ్ వారియర్స్ టీంలోకి తీసుకొని ఇక్కడి నుంచి ఐపీఎల్కి అలాగే ఇంటర్నేషనల్ క్రికెట్కి తీసుకెళ్ళడానికి ఒక మార్గం ఏర్పడుతుందని చెప్పేసి వైజాగ్ వారియర్స్ నేను తీసుకున్నాను. అంతేగాని నాకు ఎక్కువ క్రికెట్ మీద అంత అవగాహన అయితే లేదు. కానీ ఇదే మన విశాఖపట్నంకి వస్తే క్రికెట్ మీద చాలా వరకు ఎక్కువ మంది ఇంపార్టెన్స్ చూపిస్తుంటారు. ఇక్కడ మన ఇంపార్టెన్స్ చూపిస్తారు కానీ ఎక్కువ మంది క్రీడాకారులు లేరు మన ఆంధ్రప్రదేశ్ నుంచి. సో ఈ ఏపీఎల్ అనేది ఒక మంచి వేదిక వాళ్ళ నైపుణ్యతను ప్రదర్శించడానికి. అలాగే మనకి వేరే అది ఏంటంటే మనకి టీఎన్పిఎల్ అని ఒకటి ఉంది, తమిళనాడు ప్రీమియర్ లీగ్, అలాగే మహారాష్ట్ర ఒకటి ఉంది, గుజరాత్లో కూడా ఈ మధ్య పెడుతున్నారంట. సో అలాగే మన ఆంధ్రప్రదేశ్ నుంచి నైపుణ్యం గల యువకుల్ని జాతీయ స్థాయిలో అలాగే అంతర్జాతీయ స్థాయిలో మంచి క్రీడాకారులుగా తీర్చిదిద్దడానికి ఈ వేదిక చాలా వరకు ఉపయోగపడుతుందని నా యొక్క అభిప్రాయం. సో అందుకోసమనే విశాఖపట్నానికి ఈ ప్రాధాన్యత కూడా వచ్చింది కూడా. ఇప్పుడు విశాఖపట్నం ఇంతవరకు మనం ఏదైనా ఎగ్జిక్యూటివ్ క్యాపిటల్ అనే అదని మనం కొంచెం చేస్తున్నాం కదా, రాబోయే రోజుల్లో ఈ క్రికెట్ అలాగే మిగిలిన క్రీడల ద్వారా ఒక క్రీడా రాజధానిగా కూడా అయ్యే అవకాశం ఉందనేది నా యొక్క అభిప్రాయం. సో ఇది నా వరకు నేను మేజర్గా చెప్పాల్సింది చెప్పాను. మీకు ఏమైనా క్వశ్చన్స్ కానీ ఏదైనా ఫ్రాంచైజీల్లో వైజాగ్ వారియర్స్ అనేది కొంచెం ప్రీమియం ఎక్కువ. మిగిలిన ఫ్రాంచైజీలు ఏంటంటే గోదావరి టైటన్స్ అని, అలాగే ఉత్తరాంధ్ర లయన్స్ అని, బెజవాడ టైగర్స్, అలాగే రాయలసీమ కింగ్స్, అలాగే కోస్టల్ రైడర్స్, అలాగే 6 ఫ్రాంచైజీలు ఉన్నాయి. అన్నిటిలో కన్నా మనది కొంచెం ప్రీమియం ఎక్కువ. అలాగే మన దగ్గరకు వచ్చిన ఆటగాళ్ళు కూడా కొంచెం ఐపీఎల్లో పేరెండ గల క్రీడాకారులు కూడా ఉన్నారు. అశ్విన్ హెబ్బర్ అని మన దానికి మన టీంకి కెప్టెన్గా ఉన్నారు. అలాగే విన్సెంట్ అని ఆయన ఒక 33 ఇయర్స్ ఈజ్ ఎక్స్పీరియన్స్డ్ యాజ్ ఎ కోచ్ అనమాట. ఆయన మన టీంకి కోచ్గా వ్యవహరిస్తున్నారు. సో దీంతోపాటు మేజర్ స్పాన్సర్గా కూడా మనకి చాలా వరకు స్పాన్సర్స్ కూడా వచ్చారు. లైఫ్ స్పాన్లోని భాగస్వామిగా మనకి ఎన్ స్పోర్ట్స్ నరేంద్ర రామ వాళ్ళు కూడా వచ్చారు. సో ఇదంతా ఏంటంటే ఇట్ ఈజ్ ఎ సపోర్ట్ వైఆర్ గెట్టింగ్ టు ప్రమోట్ వాట్ ఎవర్ వైఆర్ ప్రపోజ్డ్. సో ఆంధ్ర ప్రీమియర్ లీగ్ ద్వారా మనకి అవకాశం వచ్చింది. సో దీన్ని సద్వినియోగం చేసుకొని మంచి క్రీడాకారులు ఇక్కడ నుంచి ప్రోత్సహించవచ్చని నా యొక్క అభిప్రాయం. సో హోమ్ టౌన్ కాబట్టి మరి కొంచెం ఎక్కువ ఇంపార్టెన్స్ ఉంటుంది మనకి. సో కొంచెం జాగ్రత్తగా ప్లాన్ చేయవలసి వచ్చింది వైజాగ్ టీం తీసుకోవడానికి, ఎందుకంటే వైజాగ్ టీంకి కాంపిటీషన్ మిగిలిన టీముల కన్నా హోమ్ టౌన్ కాబట్టి. అలాగే ఇక్కడ క్రికెట్కు ఉన్న ప్రాధాన్యతను బేస్ చేసుకొని కొంచెం ఎక్కువ బిడ్డింగ్లో పార్టిసిపేట్ చేయవలసి వచ్చింది అన్నమాట. ఇనీషియల్గా ఈ సంవత్సరం అయితే టికెట్స్ అనేవి ఉండవు, నెక్స్ట్ ఇయర్ నుంచి టికెటింగ్ ఉంటుంది అనేది ఫ్రాంచైజ్ ఓనర్స్ చెప్పారు. ఎందుకంటే ఇట్ ఈజ్ అంటది బీసీసీఐ గైడ్ లైన్స్ ప్రకారం చేస్తున్నారు కాబట్టి జాగ్రత్తగా చేయాలని చెప్పి ఎక్కువ మందిని తీసుకురావడానికి. అలాగే లైవ్ కూడా ఎన్ స్పోర్ట్స్లో వస్తుంది, స్టార్ స్పోర్ట్స్ తెలుగులో. అది ఎవరిగైతే మనకి స్పాన్సర్స్గా వస్తున్నారో అలాగే క్రికెట్ ప్లేయర్ కూడా వాళ్ళని షోకేస్ చేసుకోవడానికి ఇట్ ఈస్ ఎ బెస్ట్ ప్లాట్ఫామ్. ఎందుకంటే ఎప్పుడైతే లైవ్లో వస్తుందో నెంబర్ ఆఫ్ వ్యూవర్స్ కూడా లక్షల్లో వచ్చే అవకాశం ఉంది. ప్రైజ్ మనీ ఫస్ట్ అయితే 30 లాక్స్ అని చెప్పారు వాళ్ళు ఫస్ట్ ప్రైజ్, సెకండ్ ప్రైజ్ అయితే 15 లాక్స్ అని చెప్పారు. కానీ ఫ్రాంచైజీ ప్రైజ్ మనీ కోసం అనేది వన్ ఆఫ్ ది ఆస్పెక్టు. దానికన్నా ముందు ఏంటంటే నైపుణ్యతను వెలుగు తీయడానికి దిస్ ఈజ్ ద బెస్ట్ ప్లాట్ఫామ్. దాన్ని బేస్ చేసుకొని మనం కన్సిడర్ చేసి ఎక్కువ మంది యువకుల్ని మన ప్రాంతం నుంచి మనం ప్రోత్సహించడం ద్వారా వాళ్ళని నేషనల్ లెవెల్కి అలాగే ఇంటర్నేషనల్ లెవెల్కి తీసుకెళ్ళడానికి ఇది ఒక వేదిక ఉపయోగపడుతుంది అన్నది మాత్రమే మేజర్గా మనం దృష్టి పెట్టవలసి ఉంది. ఫైవ్ ఓ క్లాక్ ప్రోగ్రామ్ ఏంటంటే మనకి ప్లేయర్స్ అంతా వస్తారు. 4 o'clock చెప్పాం మనం, అంటే 5 అంటే మళ్ళీ వర్షం అయితే వస్తుందో లేట్ లైట్ ఇది అయిపోద్దామని చెప్పేసి ఇంకా ఈవినింగ్ కూడా ఉంటుంది మనకు ఒక 2 hours దాకా పెట్టుకున్నాం మనం.
అందుకని నేను ఎక్కువ ప్రెస్తో ఇంటరాక్ట్ అవుదామని చెప్పేసి నేను కొంచెం ముందే మిమ్మల్ని పిలిచాను. ఏంటంటే మీరు ఏమైనా క్వశ్చన్స్ ఏమైనా ఉంటే ఆన్సర్ చేయడానికి ఈజీగా ఉంటుంది, ఎందుకంటే మీకు ఎక్కువ తెలుస్తుంది కదా మాకన్నా. అశ్విన్ హెబ్బర్ ఆయన కొంచెం ఎక్స్పీరియన్స్ పర్సన్, అలాగే మనకి రెడ్డి నరేంద్ర రెడ్డి అనే ఆయన ఉన్నారు కడప నుంచి, ఆయన కూడా ఈజ్ ఆల్రౌండర్. మన టీంలో మొత్తం 20 మందిని సెలెక్ట్ చేసుకోవడం జరిగింది, ఓన్లీ 11 మందికే మనకి అవకాశం ఉంటుంది కానీ ఎక్స్ట్రా ప్లేయర్స్గా కూడా ఉన్నారు. మెజారిటీ ఆఫ్ ద పీపుల్ ఏంటంటే ఆల్రౌండర్స్, మంచి టీంని కూడా. అశ్విన్ హెబ్బర్ని హయ్యెస్ట్ ప్రైస్ ఇచ్చి మనం తీసుకున్నాం, మీరు అప్పుడు న్యూస్ చూసే ఆక్షన్లో కూడా చూసే ఉంటారు, మనం హయ్యెస్ట్ ప్రైస్ ఇచ్చి తీసుకున్నాం అన్నమాట. అశ్విన్ హెబ్బర్ ఇన్ అంటే ఆంధ్ర ప్రీమియర్ లీగ్లో హయ్యెస్ట్ ప్రైస్ ఎవరికంటే అశ్విన్ హెబ్బర్కే వచ్చింది. ఆయన నెల్లూరుకు సంబంధించిన వ్యక్తి, ఐపీఎల్లో ఆడాడు ఆల్రెడీ. ఆయన 8.8 లాక్స్కి తీసుకున్నాడు, దట్ ఈస్ ద హయ్యెస్ట్ ప్రైస్. అంటే వాళ్ళు ప్రైస్ కూడా ఎక్కువ పెట్టడానికి లేదు, ఎందుకంటే మ్యాక్సిమం క్యాప్ అనేది ఇచ్చారు మనకు. ఐపీఎల్లో ఎలాగైతే 20 crores మ్యాక్సిమం క్యాప్ ఫర్ ఈచ్ టీమ్ ఎలాగైతే ఇస్తారో సీలింగ్, ఇక్కడ కూడా అలాగే సీలింగ్ ఇచ్చారు. అందువలన మనం ఎక్కువ పెట్టడానికి కూడా మనకు అవకాశం లేదు. అది చెప్పొచ్చు అంటారా? ఐటీ ప్రాబ్లమే ఉండదు మాకెందుకు. ఓవరాల్గా నాకు తెలిసి 4-5 crores దాకా అవుతుంది మనకి. కానీ ఫ్యూచర్లో మనకి ఇప్పుడైతే వైజాగ్ వారియర్స్ ఏపీఎల్ టీం ఉంది, కానీ దీన్ని మనం బాగా ప్రమోట్ చేసి ఐపీఎల్ టీమ్గా బై 2024-25 కల్లా ఐపీఎల్ టీమ్గా తీసుకెళ్ళాలనేది మా యొక్క ప్రధాన ధ్యేయం. కృతజ్ఞతలు, ఎందుకంటే ఈ బిడ్డింగ్ ప్రాసెస్ కూడా యాజ్ పర్ ద బీసీసీఐ గైడ్ లైన్స్ ప్రకారం ఈ బీసీసీఐ ఐపీఎల్లో ఎలాగైతే బిడ్డింగ్ జరుగుతుందో అదే గైడ్ లైన్స్ ప్రకారం ఇక్కడ కూడా బిడ్డింగ్ చేశారు. దానిలో పార్టిసిపేట్ చేసి మనం మేజర్గా తీసుకోవడం జరిగింది అన్నమాట. అంటే మేజర్ 6 మెంబర్స్, అంటే ఐకాన్ ప్లేయర్స్ కోసమని తీసుకున్న వాళ్ళు 3 మెంబర్సే ఉన్నారు, అందరికీ 3 మెంబర్సే వచ్చారు. లేకపోతే మనం మిగిలిన వాళ్ళు కొంచెం టాప్ ప్లేయర్స్ని బేస్ చేసుకుని మనం 6 మెంబర్స్గా ఫైనలైజ్ చేయడం జరిగింది. చాలా వరకు మొత్తం ప్లేయర్ సెలక్షన్ అంతా మీకు తెలిసే ఉంటుంది కదా, మొత్తం 350 మంది ప్లేయర్స్లో ఎవరికి ఒక్కొక్కరికి 20 మందినే వచ్చారు. వాళ్ళు క్యాప్ పెట్టారు, దానికి 30 లాక్స్ క్యాప్ పెట్టారు. ఆ 30 లాక్స్లో మనం అశ్విన్ హెబ్బర్ని హయ్యెస్ట్ ప్రైస్ ఇచ్చి తీసుకోవడం జరిగింది. మిగతా వాళ్ళకి ప్రయారిటీని మనం ఏంటంటే కీ ప్లేయర్ ఎప్పుడైనా సరే మనకి ఇంపార్టెంట్ అని చెప్పేసి ఆయన కొంచెం ఎక్కువ పెట్టాం. అది కూడా మీరు న్యూస్లో చూసుంటారు కదా, హయ్యెస్ట్ ప్రైస్ ఇన్ ది ఏపీఎల్ టు అశ్విన్ హెబ్బర్ అవర్ వైజాగ్ వారియర్స్ క్యాప్టెన్కి. సో దాని తర్వాత నరేందర్ రెడ్డి అని మన కడప నుంచి ఒక మంచి ప్లేయర్, ఆయన తీసుకోవడం జరిగింది ఐకాన్ ప్లేయర్స్లో. సో దాని తర్వాత మిగిలిన వాళ్ళు కూడా చాలా వరకు మన టీంలో ఉన్న వాళ్ళు ఎక్కువ ఆల్రౌండర్సే ఉన్నారు. సో మనకి వైజాగ్ గురించి నేను ఎందుకంటే ఎక్కువ ఇంట్రెస్ట్ చూపించాను, మన ప్రాంతంలో చాలా వరకు పిల్లలు మనకి గ్రామ స్థాయిలోని, మండల స్థాయిలోని, నియోజకవర్గ స్థాయిలోని, అలాగే జిల్లా స్థాయిలోని చాలామంది ఉన్నారు, కానీ వాళ్ళకి ఒక ప్లాట్ఫామ్ దొరకట్లేదు. సో ఏపీఎల్ అలాగే వైజాగ్ వారియర్స్ అనేది ఒక ప్లాట్ఫామ్గా నిలబడి దీని ద్వారా ఐపీఎల్ స్టేజ్లో కానీ లేదనుకుంటే ఇంటర్నేషనల్ స్టేజ్లో కానీ వెళ్ళడానికి ఒక అవకాశం ఉంటుందనే ఉద్దేశంతో ఎక్కువ మందిని ప్రోత్సహించడానికి నేను ఈ ఫ్రాంచైజీని తీసుకొని దీని తర్వాత మనము మండల లెవెల్లో కొన్ని టోర్నమెంట్లు పెట్టి అలాగే జిల్లా లెవెల్లో టోర్నమెంట్లు పెట్టి క్వాలిటీ ప్లేయర్స్ని తీసుకొచ్చి ఐపీఎల్కి జాతీయ స్థాయిలోకి అలాగే ఇంటర్నేషనల్ స్థాయిలోకి తీసుకెళ్ళడానికి మా ప్రయత్నం మేము చేస్తాం. సో మ్యాచ్ షెడ్యూల్స్ ఏ రోజులు ఉన్నాయి మన వైజాగ్ మ్యాచ్? వైజాగ్ మ్యాచెస్ 7th ఉంది, 9th ఉంది, అలాగే 11th 12th 14th ఉన్నాయి. వాళ్ళు బిడ్స్ అలాట్ చేశారు, వాళ్ళు కూడా కొంచెం జాగ్రత్తగా హ్యాండిల్ చేశారు. బిడ్డింగ్లో పార్టిసిపేట్ చేయాలంటే మినిమం 100 కోట్ల టర్న్ ఓవర్ ఉండాలి, ప్లస్ లాస్ట్ 5 ఇయర్స్ యావరేజ్ టర్న్ ఓవర్ 100 కోట్ల అబౌవ్ ఉండాలి వాళ్ళకి మారినాయో. అదే గైడ్ లైన్స్ని వీళ్ళు కూడా అనుసరించారు. మధురవాడ స్టేడియంలోనే మొత్తం అన్నీ జరుగుతాయి, మొత్తం అన్నీ ఇక్కడ జూలై 6th నుంచి 17th వరకు.
స్టీల్ ప్లాంట్ బలహీనపరిచే విధంగా పూర్తిస్థాయి ఉత్పత్తులను చేయకుండా బీజేపీ చేస్తున్న కులయుక్తలను కుట్రలను వ్యతిరేకించండని సిపిఎం కార్పొరేటర్ డాక్టర్ బి గంగారావు పిలుపునిచ్చారు. నేడు సిపిఎం స్టీల్ డివిజన్ ఆధ్వర్యంలో స్టీల్ ప్లాంట్ ప్రధాన పరిపాలనా భవనం ఎదుట ధర్నా నిర్వహించారు. దీనిలో పెద్ద ఎత్తున ప్రభుత్వ యాజమాన్యాల విధానాలకు వ్యతిరేకంగా నినాదించారు. ఈ ధర్నాను ఉద్దేశించి సిపిఎం కార్పొరేటర్ డాక్టర్ బి గంగారావు మాట్లాడుతూ, నేడు ప్రపంచ వ్యాప్తంగా స్టీల్ ఉత్పత్తులకు మంచి గిరాకీ ఉన్నప్పటికీ ఉత్పత్తులపై ఆంక్షలతో దీనిని నిర్వీర్యం చేస్తున్నారని ఆయన అన్నారు. దీనికి ఉత్పత్తి సామర్థ్యం ఉన్నప్పటికీ ఉద్దేశపూర్వకంగానే ఉత్పత్తిని తగ్గిస్తున్నారని ఆయన స్పష్టం చేశారు. రాష్ట్ర ప్రభుత్వ ఆధీనంలో ఉండేటటువంటి ఇసుక మైన్ దాన్ని రద్దు చేశారు. ఈ బ్యాటరీలను ఎప్పుడైతే తగ్గించేశారో క్యాపిటల్ ఎలక్ట్రిసిటీ ఉత్పత్తిని తగ్గించి బయట నుంచి ఎక్కువ రేట్లు పెట్టి కొనుగోలు చేయాలనేటువంటి ఆ చర్యలు పురుకొల్పారు. వాటితో పాటు ఈ రోజు ఉత్పత్తి తగ్గిపోవటం వల్ల ఓవర్ హెడ్స్ అనేటువంటి భారీగా పెరగబోతూ ఉన్నాయి. దానివల్ల జరగబోయేది ఏంటంటే ఈ రోజు టన్ను ఇనుము ధర అనేటువంటి ఉత్పత్తి చేయడానికి 52,000 రూపాయలు అవుతూ ఉంది మన స్టీల్ ప్లాంట్ లో. అదే ఇప్పుడు ఉత్పత్తి కానీ 4 మిలియన్ టన్లు కానీ తగ్గిపోతే 62-63,000 రూపాయలకి ఒక టన్ను ఉత్పత్తి పెరుగుతుంది. ఆ విధంగా మార్కెట్ లోకి అమ్ముకోలేనటువంటి పరిస్థితి ఏర్పడి ఈ సంవత్సరం మన విశాఖపట్నం స్టీల్ ప్లాంట్ భారీ నష్టాల్లోకి కేంద్ర ప్రభుత్వం ముంచెత్తాలనేటువంటి కుట్రతోటి ఈ చర్యలన్నిటి కూడా పాల్పడింది. దురదృష్టవశాత్తు ఇంత ప్రతిష్టాత్మకమైనటువంటి స్టీల్ ప్లాంట్ ని నరేంద్ర మోడీ నిలువున కూలీ చేస్తూ ఉంటే ఈ రాష్ట్రంలో ఉండేటటువంటి అధికార పక్షం అధికార పక్షం ముఖ్యంగా జగన్మోహన్ రెడ్డి గారు దీని మీద పల్లెత్తి మాట్లాడటం లేదు. నరేంద్ర మోడీని ఏమాత్రం మాట్లాడటం లేదు. మననే భీమవరం వచ్చాడు. ఆయన భీమవరం వస్తే రాజమర్యాలతోటి రాజమర్యాలతోటి చూశాడు తప్ప కనీసం విశాఖపట్నం స్టీల్ ప్లాంట్ అమ్మకుండా మేము ప్రభుత్వ రంగంలోనే కొనసాగిస్తామనే ప్రకటన చేయండి. అల్లూరి 125వ జయంతి సందర్భంగానే ప్రధానమంత్రిని డిమాండ్ చేయలేకపోయాడు. అడుగడుగున లొంగిపోయేటటువంటి పరిస్థితుల్లోకి వెళ్లిపోయారు. రెండో ప్రతిపక్ష పార్టీ ఉంది, చంద్రబాబు నాయుడు గారు. ఆయన కూడా ఈ విశాఖపట్నం స్టీల్ ప్లాంట్ ప్రైవేట్ కాకూడదని పైకి మాట్లాడుతూ ఉంటాడు. కానీ నరేంద్ర మోడీ దగ్గరికి వెళ్లి ఈ స్టీల్ ప్లాంట్ ని ప్రైవేటీకరణ చేసినా పర్వాలేదు, మిమ్మల్ని పల్లెత్తి మాటననేటువంటి మాట్లాడుకోవడమని ఆయన గురించి చెప్తూ ఉంటారు. మూడో ఆయన ఉన్నాడు, జనసేన అధినేత పవన్ కళ్యాణ్ గారు. ఆయన ఎప్పుడే నరేంద్ర మోడీ యొక్క సంఖ్యనెక్కి ఈ ఆంధ్ర ఈ స్టీల్ ప్లాంట్ కి హాని చేసేటటువంటి చర్యలు చేపడుతూ ఉన్నారు. ఈ మూడు ప్రతిపక్ష పార్టీలు ఆంధ్ర రాష్ట్రంలో ఉండి ఇక్కడేమో రోజు మాట్లాడుకుంటారు, తిట్టుకుంటూ ఉంటారు, ఒకరికొకరు విమర్శలు చేసుకుంటారు. ముగ్గురు వచ్చి విశాఖపట్నం స్టీల్ ప్లాంట్ ని ప్రైవేటీకరణ చేయకూడదని మాట్లాడతారు. ఢిల్లీ వెళ్ళాము నరేంద్ర మోడీతో చట్టపట్టాలు వేసుకుని వెన్ను మోకలేనటువంటి ఆంధ్ర రాష్ట్ర ప్రతిపక్ష పార్టీలుగా ఉండి విశాఖపట్నానికి ద్రోహం చేస్తూ ఉన్నాయి. కనీసం నోరెత్తలేనటువంటి స్థితిలో ప్రధానమంత్రిని నిలయలేనటువంటి స్థితిలో ఈ మూడు పార్టీలు ఉండి ఆంధ్ర రాష్ట్ర ప్రజానీకానికి విశాఖపట్నం స్టీల్ ప్లాంట్ కి ద్రోహం చేస్తున్నాయి. అందుకోసం ఈరోజు సిపిఎం పార్టీ నరేంద్ర మోడీ చేస్తున్నటువంటి కుట్రలకు వ్యతిరేకంగా ప్రజా ఉద్యమం ఆంధ్ర రాష్ట్రంలో చేపట్టింది. ఇంటింటికి సిపిఎం పేరు మీద బీజేపీ చేస్తున్నటువంటి కుట్ర విశాఖపట్నం స్టీల్ ప్లాంట్ ని ఎలా మోసం చేసి ఎలా దగా చేసి ఎలా నష్టాలు పాలు చేసి దీన్ని అమలు చేయబోతూ ఉందని దేశ ఉప ప్రధాని సంఘ సంస్కర్త రాజకీయవేత్త బాబు జగజీవన్ రావు వర్ధంతి వేడుకలు విశాఖలో ఘనంగా జరిగాయి. కేంద్ర మంత్రి ఉప ప్రధానిగా దేశానికి అందించిన సేవలను కొనియాడుతూ ఏయూ ఆర్కేబి సమీపంలో ఉన్న ఆయన విగ్రహానికి పలువురు నేతలు ఘనంగా నివాళులర్పించారు. ఏఈలో మాదిక పోరాట సమితి ఆధ్వర్యంలో జరిగిన కార్యక్రమంలో పాల్గొని సమితి సభ్యులు బాబు జగజీవన్ రావు విగ్రహానికి ఘనంగా అంజలి ఘాటించారు. బాబు జగజీవన్ రావు జీవిత కాలంలో అట్టడు వర్గాలు అభ్యుదయం నిమ్న జాతి యువకులు అందించిన సేవలు మరవలేనివన్నారు. కేంద్ర మంత్రిగా పలు శాఖలకు సేవలు అందిస్తూనే వాటి ద్వారా అత్యున్నత స్థాయిలో మంచి గుర్తింపు తీసుకురావడంతో పాటు వాటి ప్రయోజనాలను లబ్ధిదారులకు అందించడంలో ప్రముఖ పాత్రని పోషించారన్నారు. బుల్టన్ ముగించే ముందు హెడ్లైన్స్ మరోసారి. నిజామాబాద్ జిల్లాలో ఉగ్రలింకులు మరోసారి కలకలం రేపుతున్నాయి. శ్రీ సత్యసాయి జిల్లా పెనుకొండ సమీపంలో జాతీయ రహదారిపై ఉన్న ఆర్డీఓ చెక్పోస్టుపై మంగళవారం అర్ధరాత్రి ఏసీబీ అధికారులు దాడులు. రామలింగంపల్లిలో ఎంపీ కోమటిరెడ్డి పర్యటన. విశాఖ ఆంధ్ర ప్రీమియర్ లీగ్ లో ఆడే వైజాగ్ వారియర్స్ జట్టు లోకో థీమ్ సాంగ్ ను సంస్థ కార్యాలయంలో విడుదల. స్టీల్ ప్లాంట్ బలహీనపరిచే విధంగా పూర్తిస్థాయి ఉత్పత్తులను చేయకుండా బీజేపీ చేస్తున్న కులయుక్తులను కుట్రలను వ్యతిరేకించండి.
విశాఖలో దేశ ఉప ప్రధాని సంఘ సంస్కర్త రాజకీయవేత్త బాబు జగ్జీవన్ రాయ్ వర్ధంతి వేడుకలు. ఇవి బులెటిన్ విశేషాలు. మరో బులెటిన్లో మళ్ళీ కలుద్దాం.